আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশ সবাই অকল যারা এখন আছো আমরা লন্ডন সিটির মাঝে, আমি আপনারে ধন্যবাদ জানাইতাম চাইরাম, শুভেচ্ছা, স্বাগতম। আর যারা আমরা বিদেশ থাকি দেখরা, স্পেশালি যারা আমরা প্রবাসী আছইন বাংলাদেশর মাঝে, আসসালামু আলাইকুম, ভালা অইয়া থাকউক্কা। আমি শুনছি অনেক সমস্যা আছইন আপনার মাঝে, বাট আমি চাইরাম না যেন আমরা সকল আমরা বাঙালি ভাই বইনাইনতরে আপনার কষ্ট দিবার লাগি। এখানে অনেক আমরা শুনছি, বাট আমি মনে করি এটা ছোট একটা মাইনরিটি, মানে আপনার কষ্ট দিতে পারেন। আচ্ছা, যাই হোক, এখন আমরা এখন আছি ইস্ট লন্ডন মসজিদর সামনে। এই মসজিদর সামনে এখন দেখতে পারো বন্ধ, বন্ধ, কিন্তু আমার ভাইয়াইন আইছইন মসজিদো নমাজ পড়বার লাগি। আইউক্কা। ভাই, এখন আপনে কউক্কা, আপনার নামটা কউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, ও ভাই, আউক্কা। আপনে তো ও মসজিদো আইছো, কারণটা আছে নি এখানে আইছো যে এই মসজিদো? It's because I've missed the mosque very much, you know. And me being part of this, the microphone. Yeah. Me being part of this community, you know, since the closure of this mosque, it's been very, very difficult. Emotionally, we're down, and, you know, we're just trying to keep our morale up. তো বুঝিলাউক্কা, ভাই, আপনার নামটা কউক্কা, sorry, please. My name is Muhammad Minhajuddin. Muhammad মিনহাজউদ্দিন। জি। অনেক সুন্দর নাম। সো, ভাই সাব আইছইন নমাজ পড়বার লাগি। আমরা আইরাম, বাট আমরা অবশ্য আমরা নমাজ পড়তাম পারাম না লন্ডন মাঝে ও আইন করা। আমরা যারা এখন লন্ডন, আমরা নাগরিক আছি, প্রবাসীও আছি, যারা মুসলিম আছইন, যারা নন মুসলিম এখন মসজিদর ভিতরে ঢুকতে পারইন না, যেন আমরা ধর্মর মাঝে আমরা কিলা আমরা অবজার্ভ করি, আমরা চলাফেরা করি, আমরা নমাজটা কিলা পড়ি আল্লাহর গেছে। তো ওটা একটা সমস্যা আসলে, নায় নি মোহাম্মদ ভাই? জি, জি। তো এখন আমরা কিতা করতাম পারি, মনে করউক্কা? এখন আমরা তো, we go through the guidelines of what the government has given, as well as the masjid. We protect ourselves, you know. We try to have social distancing. 2 meters, yeah? 2 meters, yeah. 6 feet. আসলে মোহাম্মদ ভাই, আমার ভুল অই গেছে, কারণ আমরা প্রায় সময় আমরা, যে সময় আমরা ইন্টারভিউ লই, আমরা কান্দাত থাকি লইরাম। বাট এখন আজকে আপনে মনে করছে মোহাম্মদ ভাই, thank you so much. আমরা যারা সিলেট টু লন্ডন পেজে যারা দেখরা, তারা হয়তো পারবো জেনে তুমি সোশ্যাল ডিস্টেন্স রাখতে পারো না। আমিও মানুষ হই, বা আমারও ভুল হয় মোহাম্মদ ভাই। তো thank you Mohammad ভাই, আমার রিমাইন্ডার করার লাগি। আজকে আমরা লন্ডনর মাঝে আমরা দেখাইমু জেনে আজকে নিরাই সেরাই কেনে লাগে, কোন রাস্তা বিজি আছে নি না, আমরা আজকে কিছু তুলমু আমরা সিলেট টু লন্ডন পেজর মাঝে। তো আপনে ভালা থাকউক্কা, thank you Mohammad ভাই, thank you for giving us your 2 minutes of your time. আপনে ভালা নিয়ত করি আইছো মসজিদর মাঝে। আসলে আমরা এই নিয়ত আমরা রাখরাম যে না, আমরা এখন প্রায় 2 সপ্তাহ অইছইন আমরা সালাতুল জুম্মা নামাজ হান্তা পড়তাম পারছিও না। একটা Can I just add one more thing? Okay, yes, please. Even though we are unable to attend the masajid for salah, but we should pray in our houses, especially within its time period. We shouldn't be, you know, laxing in our time. We should continue praying on time. And, you know, the mosque is broadcasting their azan live on their radio. So listen to it. They've got many seminars and talks and reminders they're giving us. So look, it's not end of the world, all right? It's, inshallah, you know, abshir, be happy. You understand? Don't be scared. Be happy. Enjoy your family time and enjoy your seclusion and closeness with Allah subhanahu wa ta'ala. Jazakallah khairan, Assalamu alaikum wa rahmatullah. Take care. Bye. Thank you, thank you, Muhammad, for that beautiful reminder. Mohammad ভাই বলরা যেনে, এখন অবশ্য আমরা যে শহরে আমরা যেটা হইন, যারা আমরা মসজিদে, মাসাজিদে যেটা হইন, যেটা আমরা কি জিনিস করতাম পারমু, যদি মসজিদ বন্ধ থাকেন, তো অবশ্য আমরা নমাজ হান্তা ঘরর মাঝে আমরা পড়তাম পারি। অবশ্য, আর যার আল্লাহ গেছে আমরা মাফও চাইমু যেন আমরা যদি মসজিদর ভিতরে নমাজ পড়তাম পারি না, ফরজ নমাজ যখন পড়তাম পারি না, সালাতুল জুম্মা স্পেশালি। তো যাই হোক, আজকে আমরা ইস্ট লন্ডন মাঝে আমি আপনারে দেখাইমু রাস্তাঘাট কিলা আরাম সারাম নিরাই সিরাই এখন অইছে না। আর আমি অবশ্য, আমি এক্সারসাইজ আজকে করমু আপনার সাথে। এখানে ডেইলি এক্সারসাইজ শহরে যে আইন যা করছেন যেনে, আপনে কিছু, শুধু তিন চাইরটা জিনিস, রিজন আছে আপনে যদি বারা যাইতে চাও। প্রথম অইছইন গিয়া যদি আপনার কুনু যদি জরুরি কাম যদি থাকইন, তে আপনে যাইতে অইবা। আপনে যদি বাস যদি চালাও, না হসপিটালে যদি যাও, না আপনার কুনু শহরে যেনে ইমিডিয়েট কাজ যদি করা লাগে, কেয়ার ওয়ার্কও, আপনে অবশ্যই আপনে যাওয়া লাগবা। দ্বিতীয় জিনিস অইছইন গিয়া আপনে যদি দোকানো যদি যাইতা চাও, জরুরি জিনিস কিনা লাগি, এসেনশিয়াল আইটেম আপনে কিনানি লাগবা, আপনে যাইতা পারবায়। আর সকল দোকান খোলা নাই, মনে করউক্কা যারা সুপার মার্কেট, যারা মাংস, আপনার ভেজিটেবল, আপনার ভাত, আটা ফিটা, অউটা জিনিস আপনে যেটা জরুরি, আপনে গিয়া দোকান থাকি আনতা পারবায়। তারপরেও আপনে যদি মনে করউক্কা আপনে যদি বেমার যদি লাগে, আপনার যদি হসপিটাল যাওয়া লাগে, অবশ্য এই বেমার, কোভিড-19 বেমার, অউ বেমার মাঝে আপনে অবশ্য আপনে যদি শুরু হালি আপনে টাফ যদি অইন, আপনে মনে করউক্কা আপনে যাওয়া আপনার নিষেধ, আপনে যদি দম যদি ফালাইতা পারো, আপনে বহুত সিরিয়াস যদি থাকো, তো অবশ্যই এই টাইমও এখানে বাড়তি, বা কিন্তু এই সময় আমি মনে কররাম যে হসপিটাল যারা এমার্জেন্সি অয় আপনে যাইতা পারবায়, নাইলে জিপি যাইতা পারবায়। এই সময় অনেক কম, কিন্তু আমরাও দেখছি যে আমরা সোশ্যাল মিডিয়াত দেখছি না, আমার বন্ধু দেখরাম যেনে, তারার পরিবারর মাঝে দেখরাম যেনে, প্রায় মানুষ অউ করোনা ভাইরাসর বেমার হান্তা তারা কন্ট্রাক্ট অই গেছইন, তো তারার শরীর উপরে অই গেছইন। বেশি দিন পরে দেখি তারা এখন আমরার সাথে নাই, এই পৃথিবীত নাই। আল্লাহ হান্তা নিছইনগি, লাস্ট দম তারা লইলিছইন। যদি আমরা এক সপ্তাহ যদি দেখি আমরার ফ্রেন্ড বন্ধু ফেসবুকর মাঝে, তারপরে দেখি সামনের সপ্তাহ তারা দেখি নাই। অউ সমস্যা অইছে না, আমি দেখরাম, আমার দুই চউখে দেখরাম, প্রতি রাইত আমি দেখরাম যে না, আমার ফ্রেন্ড বন্ধু তারা নাই অই যারা। আর আমি যে না, প্রথম যে জিনিস আমি কইছিলাম যে না, আমার বাংলাদেশ যারা প্রবাসী স্পেশালি, তারা যেন একটা কষ্ট যেন তারাও পাইতো পারইন না, আন্তাজি যদি তারারে, আমার লন্ডনি ভাই বইনাইন যারা শুধু খালি লন্ডন নায়, যারা বিদেশ থাকি, ইউরোপ থাকি আইরা, যারা ইটালি থাকি, যারা আমেরিকা থাকি, চায়না থাকি যারা মানুষ আইরা, আমরা বাংলাদেশি প্রবাসী মানুষ তারা আইছইন আমরা বাংলাদেশর মাঝে, তারার গেছে আমি মনে কররাম তারার উপরে দোষ দিবেন না। আমি মাই কইরাম, আমরা সকল এক বাঙালি, আমরা সকল এক মতো আছি, আমরা সকল এই যুদ্ধত আমরা পৃথিবীর মাঝে আমরা এক অইয়া আমরা ভাঙ্গাইতাম অইবো। তো যাই হোক, আরেকটা জিনিস সরকার, লন্ডনর সরকার তারা কইছইন যেন আপনারা করতা পারবায়, যদি বারো যাও, অবভিয়াসলি আজকের দিনটা অনেক ভালা, 20 ডিগ্রি সেলসিয়াসর মতন, ভালা সুন্দর আজকে ওয়েদার আছে, মেঘুক নাই, ভালা রইদ দিছইন। সরকার আজকে আসলে ভয় একটা লাগেন যেন আমরা মানুষ যদি আমরা বারে গিয়া যদি আমরা বেশি যদি এনজয় করি, আমি কইরাম না যেন আপনারা যেন এনজয় করার লাগি, আমি কইমু যেন আপনারা যদি বারে যদি যাও, তো আপনার গাইডলাইনসর মাঝে সোশ্যাল ডিস্টেন্স, যেলা মোহাম্মদ ভাই আগে আমারে যেন মনে করাইছইন যেন ডিস্টেন্স খানতা রাখানি। আমি ভাইরে পাইছি, চান্স পাইয়া মাতাইলিছলাম। তো আমরা আসলে যে মাত আমি মাততাম না ভাইর লগে, আমি আসলে 2 হাত ফাঁক আমি রাখতাম, 1 হাত আরো 2 হাত। যাই হোক, আমরা মাফ করউক্কা যেন আপনারা যেন কেউ দেখরায় যেন আমি খান্তা থাকি বেশি ইন্টারভিউ লইলিছলাম, আসলে আমার ভুল। আচ্ছা, তো যদি আমি হাও খান্তা যদি যাই, এক্সারসাইজ যদি করি, আজকে তো আমি কিছু সাইক্লিংর এক্সারসাইজ করমু, স্ট্রেচ করমু, স্ট্রেচ করি আমি, তারপর আমি আমার বাইক খানতে দেখতা পারবায়, আমার সাইকেল আপনার ঘরে আছে, ও দেখউক্কা আমার সাইকেল, ও সাইকেলো আমি উপরে আমি এক্সারসাইজ করমু। আমার মাথাত মাঝে আমার আছইন সবটা জিনিস, আমার হেলমেট সবটা আছইন। আমি আপনার সাথে আমি আজকে কিছু এক্সারসাইজ করমু আমার ইস্ট লন্ডনর মাঝে। তো যাই হোক, আমি কিছু রগ খানতা টানি, সকল এক্সারসাইজর মাঝে একটা রগ খানতা টানানি লাগে, স্ট্রেচ করা লাগে। তো স্ট্রেচ করি তারপর আমি সাইকেলর মাঝে উঠমু, সাইকেলো উঠিয়া তারপর আমি আপনার সাথে যাইমু, দেখাইমু আমরা ইস্ট লন্ডনর মাঝে কত নিরাই সিরাই, কত নিরাই সিরাই যেন অইছইন গিয়া। আমি আজকে, আমি বাক্কা উত্তরা লন্ডন থাকি আমি সাইকেল করি আইছি এখানো। আমার তো আমার cycle exercise, daily exercise আমার অইছে না, আর কিছু করানি লাগবো। ও ইস্ট লন্ডন মসজিদ সামনে আপনে দেখতা পারবায় যেন কেউ আজকে ঢুকতা পারইন না। তারা যেলা আমি কইছি আপনার আগে সামনে যেন আমরা ঘরর ভিতরে মাঝে আমরা নমাজ খানতা পড়া, আমরা আইন করা। শুধু খালি মসাজিদর মাঝে নায়, যে কোনো জাগা, যে কোনো কমিউনিটি সেন্টার মানুষর দলা করা নিষেধ। আচ্ছা, যাই হোক, আউক্কা আমার সাথে আজকে এখন আমি আপনারে নেই আমার সাইকেল উপরে লইয়া আমরা ইস্ট লন্ডনর মাঝে কিলা আজকে আমরা নিরাই সিরাই আজকে লাগে। ওকে, তো ও দেখউক্কা, ও একটা বিল্ডিং, জকাত সেন্টার। তারপরে আমরা ইস্ট লন্ডনর মসজিদর একদম সামনে যদি গিয়া আপনারে দেখাইতাম চাইমু যেনে, ও দেখউক্কা, ও মারিয়াম সেন্টার, মহিলা যে এন্ট্রেন্স মসজিদর। তারপরে অনো যেনে লেখা আছইন যেনে মসজিদর যে, "Due to the coronavirus, the mosque will be closed until further notice. For urgent inquiries, please contact the mosque reception." On নম্বর দিছইন 020 7650 3000। এই ওয়েবসাইটর মাঝে আছইন সব ডিটেইলস। তো এরকম মসাজিদর এন্ট্রেন্স ইনো লেখা আছইন। اللهم افتح لي أبواب رحمتك. Oh Allah, open for me the doors of your mercy. আল্লাহ, আপনার দরজা খুলিয়া দেউক্কা, রাহমাতর দরজা খান তো খুলিয়া দেউক্কা। আচ্ছা, যাই, আলহামদুলিল্লাহ। বিসমিল্লাহ করি আমি এখন সাইকেল মাঝে উঠরাম। ওকে, আমার সাইকেলও দেখউক্কা, আর আমার মাথার হেলমেটও আছে ন। এখন আমি আপনার সাথে, এখন আমি যাইমু আস্তে আস্তে, বিসমিল্লাহ করিয়া। তো আইউক্কা আমার সাথে, আমি আব্দুল্লাহ ভাই, আমি আপনার সাথে আছি সিলেট to London, east লন্ডনর মাঝে। যে বিসমিল্লাহ, আমরা যাই। তো এখন আমি যাইমু আপনার সাথে আস্তে আস্তে রাস্তাত। আমি বেশি রুশে যাইতাম না, কেনে আমি আপনারে সবটা জিনিস আমি দেখাইতাম চাইমু আপনার সাথে। ও দেখউক্কা, ও বাইরে লন্ডন মুসলিম সেন্টার, ওইটা দ্বিতীয় এন্ট্রেন্স। এখানেও মাদ্রাসা একটা আছে, আল মিসা স্কুল। আর বাম সাইডে একটা জিমও আছে, দুইটা জিনিস বন্ধ। তারপরও আমরা আইরাম আস্তে আস্তে। ও টেস্কো দোকানো, টেস্কো দোকানোর গ্রিল হান তো লাগাইল। তারা আইজকে সকাল বন্ধ অই গেছইন। নর্মালি তারা রবিবারে তারা 12টা থাকি 6টা খোলা আছইন। আইজকে দেখা যায় যেনে আইজকে টেস্কো মেট্রো, আইজকে টেস্কো মেট্রো বন্ধ এখন আছইন। ঘড়ির টাইম অইছইন আপনার এখন 4টা 10ও। আর কিন্তু যারা কাস্টমার আছইন এই দোকানো, তারা আস্তে আস্তে বারাইরা। এখন হামাইবার নিষেধ, ভাই এখন হামাইতা চাইছলা, এখন হামাইতা পারছইন না, তারা সিকিউরিটির দরজা লক করিয়া রাখছইন। তো যাই হোক, এখন আমরা যাইমু, রাস্তাতে যাইমু আস্তে আস্তে। হোয়াইট চ্যাপেল রোডর মুখা। তো ও সামনে একটা দোকান আছে, সুপার ড্রাগ, সুপার ড্রাগ কেমিস্টর দোকান আর কি, ফার্মেসি আমরা ডাকি। শুধু খালি বুঝা যায় যে ফার্মেসি খুলছে, ও ফার্মেসি খালি একটা খোলা দেখা যায়, যেনে ও যেন মানুষের যেনে দোকানের ভিতরে যেনে যাইতো চাইরা, ও এখন কিউ তারা দরিয়া যাইরা, 2 মিটার ফাঁক লইয়া, 2 হাত ফাঁক লইয়া তারা ও সুপার ড্রাগর দোকানো তারা যাইতো চাইরা। আমি এখন ও রাস্তাত আছি, সাইকেলর রাস্তাত আছি, সাইকেল একটা আমার পাস গেল। তারপরে অনে দেখা যায় যেনে সুপার ড্রাগ দোকান, I'm not recording you, sister. ও দোকান যেনে এখন দেখা যায় শুধু একটা খোলা। তো যাই হোক, তো যাই হোক, এখন আমরা যাইরাম ও সুন্না মাস্ক একটা দোকান, ও সুন্না মাস্কর দোকান, মানে বহুত সুন্দর পারফিউম এখানো বিক্রি হয়, বা কিন্তু ই বন্ধ আজকে রবিবার। ও একটা ব্যাংক, ব্যাংক একটা বন্ধ। তো আমরা ও দেখতে পারবা white chapel main area, মসজিদর সামনে, মসজিদর সামনে বন্ধ। কি কোনো দোকান খোলা নাই দেখা যায়। আমরা এনা পরে যাইমু, এখন আমরা ব্রিক লেনের মুখে যাইমু গি। আর ব্রিক লেনে যারা রেস্টুরেন্ট আছইন, ও বাইদি আমরা দেখতাম চাইমু যেনে কিতা খোলা আছে নি না। আমি মনে করি যদি কোনো দোকান যদি খোলা থাকে, তো শুধু আপনার সুপার মার্কেট খোলা থাকবা। ও দেখউক্কা সুপার ড্রাগর রাস্তা কিলা হিব্বা, সুপার ড্রাগর যেনে লাইন আছে বারা। আর আমরা এখন ইয়া যাই, আমি সাইকেল রাস্তা দি যাইরাম, আমার এক্সারসাইজ অইলো। তো অনো দেখউক্কা, ও কত দোকান আছইন, সহল বন্ধ, সহল বন্ধ আমরার ইস্ট লন্ডন মাঝে। আমরা একটু সামনে কি আমরা পাইমু আলতাফ আলী পার্ক। আলতাফ আলী পার্ক মাঝে বুঝা যায় যেনে এখনো মানুষে বইছইন, মানুষে বইছইন ও পার্ক মাঝে আরাম কররা, কিন্তু আমরা জানি ই যেলা আরাম করইন মানুষে, আসলে ইলা ঠিক নায়, বাট মানুষে কররা, পুলিশে হরাই দিরার না। অনো আলতাফ আলী পার্ক। আর একটা অনেকখানে মিসিং, রাজা আহমেদ, এনে নাই অইছইন, ভাইর বয়স 28, মিসিং কোন তারিখ থাকি মিসিং, মার্চর 5 তারিখ থাকি, বৃহস্পতিবার থাকি মিসিং রাজা আহমেদ। This is our dear brother, Raja Ahmed. He has been missing for many nights now. We urge to keep an eye out for him. He is vulnerable and is of special needs. He has no understanding of how to make his way back home. If seen, please, please call the number below. তো নম্বর এখন আছে ন, যদি রাজা আহমেদ যদি মিসিং অইয়া যদি আপনারা যদি পাও, তো ও নম্বরো ঘুরাউক্কা প্লিজ, 07734978682। ও ভাই আমরার মিসিংও, মানে নাই অই গেছইন। তো আলতাফ আলী পার্কর মাঝে সাইন লেখা আছে। প্রায় এখন তো 5 তারিখ এপ্রিল, তো এখন আমরার প্রায় 1 মাস অইছইন ভাই এখান থেকে মিসিং তে বোধা। তো অনো সাইন দেওয়া অইছে, যদি পাওয়া যায় তে যোগাযোগ করউক্কা প্লিজ। এই রাজা আহমেদর কিছু অসহায় বেবুতা মানুষ, কোনো ডিসেবিলিটি আছইন, চিনরা না কিলা নিজর ঘরো হানতে যাইবার লাগি। তো দেখউক্কা, আমরা আইছি এখন আলতাফ আলী পার্ক। আলতাফ আলী পার্কর মাঝে আমরা এখন আমরা যাইরাম শাহিদ মিনারর কাছে। Good afternoon. এখন আমরা ইনো মানুষে বইছইন। আসসালামু আলাইকুম। Yeah, I'm just gonna get the mineral. Thank you. তো অনো দেখউক্কা, অনো শাহিদ মিনার, এখানো শুধু একটা ফুলর একটা রিথ এখানো আছে ন, শাহিদ মিনারর, আর এখানো আর কিচ্ছু নাই। মানষে যেন বইছইন যেন এখানো আছইন, বা বেশি মানুষে বইছইন না। তো যাই হোক। Don't film us. I'm not filming you. Don't film us. যাই হোক, আমরা এখন যাইরাম আস্তে আস্তে। আমরা যাইরাম এখানো। এখন আমরা ব্রিক লেনের মুখে যাইরাম। ও দেখউক্কা ব্রিক লেন। পুরা নিরাই সিরাই। কুনু দোকান খোলা নাই এখানো। আমরা দোকান পাইতাম পারি খোলা। আসলে তো এখানো অনেক বাঙালি দোকান আছইন, আগর লাখান নাই কিন্তু। ও একটা ব্যাংক আছে, সোনালী ব্যাংক, এখানো অবশ্য বন্ধ। আজকে তো রবিবার, বন্ধ থাকবার কথা। এখন অনো দেখতে পারো অনেক দোকান ক্লোজ করা। ও একটা রেস্টুরেন্ট আছইন, বেঙ্গল কুজিন, এখানো বন্ধ। অন্য একটা রেস্টুরেন্ট আছইন, স্বাদ গ্রিল, এখানো বন্ধ, ক্লোজড, ক্লোজও লেখা। আমরা আমার ডাইন সাইডে এখানো আইএফসি মানি ট্রান্সফার, যারা টেকা ফাটানি, তো সকল বন্ধ। ও বনফুলও এখানো বন্ধ। কিন্তু একটা দোকান আমি মনে করি খোলা আছে, দোকান নাম অইছে জামান ব্রাদার্স দোকান, তারা খোলা আছে। অনো বেশি মালর দোকান, শুধু খালি একটা দোকান খোলা আছে। ও দেখউক্কা, Brick Lane Fish and Meat Bazaar, এক দোকানও, জামান ব্রাদার্স এক দোকান, তারা খোলা আছইন। যারা জরুরি জিনিস, তেল, মাংস, চিকেন, ও দোকানটা খোলা আছইন। আসসালামু আলাইকুম। আপনারা এখন দেখতে পারো আমরা ব্রিক লেনও আছি। ব্রিক লেন, আগর ব্রিক লেনও নাই। আজকে রবিবার দিন অনেক টুরিস্ট মানুষ থাকইন নরমালি। আজকে তো টুরিস্ট একেবারে কম। ও সামনে আমরা দেখতাম পারি ব্রিক লেন জামি মসজিদ। এই মসজিদও বন্ধ। অবশ্য আমরা তো এক মসজিদ দেখলাম, যারা লন্ডন মাঝে সকল মসজিদ বন্ধ। এটা এখন আইন করা আছে, মানে কোনো কমিউনিটি সেন্টার, মাসাজিদ হোক, যে কোনো জাগাত হোক, মানুষে মিল অইতা পারইন না, মানে কংগ্রিগেট অইতা পারইন না। দুই তিনটা দোকান খোলা আছে, তারা মনে হোক তারা টেক অ্যাওয়ে ব্যবসা তারা চালাইরা তে বোধা। Yurko Chinese and Japan restaurant, এখানো ড্রাইভার আছইন, ড্রাইভার তারা কামও কররা ও রেস্টুরেন্টর মাঝে। তো মানুষে take away order লইরা, take away order তারা লইরা, আর কিন্তু ইটিং ইন খাওয়ার অবভিয়াসলি নিষেধ। ও দেখউক্কা আল বাদর রেস্টুরেন্ট, ওখানো eating in chair দেখতে পারবা, সকল চেয়ার এখন তারা তুলা, টেবিল উপরে তুলা, কিন্তু কাস্টমারে তারা খাইতে পারবা, শুধু খালি take away order দিতে পারবা দোকানর ভিতরে থাকি। তো ও দেখউক্কা, ভাইসাব হররা দোকানর মাঝে, হ্যালো, স্বাগতম দিরাম তারারে। তো আমি মানুষর কান্দার আসলে বেশি যাইতাম চাইরাম না, এখানে 2 মিটার ফাঁক দেওয়া লাগে। আর লেখাও যেনে মানুষর ফাঁক, 2 মিটার ফাঁক আনতা চেষ্টা করি আমরা দেওয়ার, করার, আমরা চেষ্টা করি রাখমু 2 মিটার ফাঁক। সো আমরা সিধা যাই এখন ব্রিক লেনর জামি মসজিদর সামনে, আমরা এখন যাইরাম আস্তে আস্তে। দেখউক্কা, সকল রেস্টুরেন্ট বন্ধ, এস্টেট এজেন্ট বন্ধ। গ্রাম বাংলা, আমরার প্রিয় একটা রেস্টুরেন্ট, গ্রাম বাংলাও বন্ধ, আর অন্য বন্ধ। দেখউক্কা, গ্রাম বাংলা বন্ধ। আচ্ছা। আমরা এখন যাই সামনে আরো। বুঝা যায় আসলে কোনো ইন্ডিয়ান রেস্টুরেন্ট যারা এখানে রইছইন, বুঝা যায় যেন আসলে তারা কোনো খোলা নাই। যারা চাইনিজ, নাইলে সাউথ কোরিয়ান, নাইলে ব্রাজিলিয়ান, দক্ষিণ আমেরিকা খানি, তারও দোকান খোলা আছে। পিৎজা এখন দোকান বুঝা যায় খোলা। ও আমি এখন ফালাই আইছি যে আমরার ব্রিক লেন জামি মসজিদর ও মসজিদ, ও অনেক সুন্দর একটা মিনারেট। সকল বন্ধ। আসসালামু আলাইকুম বাবা। আমরা তো সিলেট টু লন্ডন থাকি আমরা লাইভ কররাম। আপনে মসজিদর দরজার সামনে বইছো আপনে। আপনার কিলা মনে লাগে আসলে মসজিদ যে বন্ধ যেন অইছে আপনার? মসজিদ তো আগে তো আমরা আইতাম, লাইক, কখনো আমরা ডেলিভারি অ্যাকচুয়ালি করি, আমরা বইতাম, মসজিদ খোলা থাকতো, নামাজ পড়তাম, বাট লাস্ট 1-2 উইকস ধরে তো বন্ধ। তখন বইয়া টাইম ওয়েস্ট করে গেছে। ঠিক আছে। তো ভাই বুঝাইরা যেনে এখানো ডেলিভারি কাম করা আছইন রেস্টুরেন্টর এখানো না যে, আচ্ছা, অনেকটা স্টেশন, ওকে। উবার নি আপনার? ডেলিভারি। তো ডেলিভারি কোম্পানির লগে কাম করার আছইন, একটা অন্য কিছু জিরাই মসজিদর সামনে, অবশ্যই মসজিদর ভিতরে হান্তা ঢুকা আপনার নিয়ত আছইন বা কিন্তু হামাইতা পাররাই না because of the lockdown. তো শুধু খালি একটা মসজিদ না, আমরার ভিউয়ার্স কইরাম সকল মসাজিদ। আর যারা মনে হয় খোলা আছইন, ইতা মনে হয় লুকাইয়াও খোলা না কিতা। ম্যাক্সিমাম তো বন্ধ, like east London বড় মসজিদ, ওটা তার তো বন্ধ হয়ে যায়। তো ইনো আপনি রিল্যাক্স হতে পারেন, নামাজ পড়তে পারেন, রিফ্রেশ হতে পারো না কিছু না। তো সমস্যা আমরা তো বুঝা যায়। তে এখন আজকে কামো নি আপনি না? জি, কামো আছি তো, ওয়েট করাম, অর্ডার আইলে। ওকে, এক্সেলেন্ট ভাই। তো অ্যাট লিস্ট আপনি কিছু করতে পারো যদি চেষ্টা করলে। আস্তা দিন ভাত বইতে বইতে তো বোরিং লাগে, ও 1, 2 আওয়ার, 1 ঘন্টা 2 ঘন্টা করিয়া গেলে। ঠিক, ঠিক। So I feel sorry for you ভাই, because আমি আপনার কামও করতাম আগে। আর ইলা এখন তো এখানে বিজনেস ডাউন, সকল বায়দিও। আস্তা দিন সব, এভরিথিং তো বন্ধ এখন। খালি ওটা টেক অ্যাওয়ে আছে, ও তো ডেলিভারি আমরা কাম, আর কিছু নাই। আর শুধু আমরা, আমি মনে করি, আমরা ভিউয়ার্সও কইছি যে, আমরা আসলে আমরা ইন্ডিয়ান খানি তারারে দোকান মনে হয় এই ব্রিক লেনের মাঝে সব বন্ধ মনে হয় লাগে। আর শুধু খালি জাপানিজ না চাইনিজ ফুড এখন চলে। খালি ও দুইটা শপ থেকে ওপেন, আর maximum shop close. আর ও দুইটা Indian shop, like, ওগুলো তারা আছে, ওপেন আছে, ম্যাক্সিমাম বন্ধ। বাট শুধু দুই তিনটা খোলা দেখা যায়, বাট সব তো বন্ধ। আর এভরিথিং তো ক্লোজ। ওখানে আছে কয়েকটা ইন্ডিয়ান শপ, এগুলো close. So thank you, ভাই। আপনার নাম তো হইলাউক্কা? আমার নাম মিসবা। মিসবা, thank you. Allah give you the light. Yeah, আমি দেখি, আমি আপনার এই লাইভ দেখি তা। Thank you, Misba ভাই। তো মিসবা ভাই এখনো বইছইন মসজিদর দরজার সামনে। আর কোনো দিনও ইলা বওয়া যায় না আসলে, বাট আজকে মিসবা ভাই বইছইন যেনে সিঁড়ির উপরে মসজিদর দরজার সামনে, লকডাউনর লাগি। আচ্ছা, আমরা যাই ব্রিক লেনের মুখে আস্তে আস্তে। ও, আরো রেস্টুরেন্ট বন্ধ। আসসালামু আলাইকুম। এখন একটা দোকান বুঝা যায় এখন খোলা আছে, তাজ stores, super market আর কি। তো তাজ store super market খোলা আছে, শুধু খালি একটা। তো তাজ স্টোর এখানে অবভিয়াসলি একটা দোকান আগে আমরা দেখছিলাম ব্রিক লেনের মাথাত, সুপার মার্কেট খোলা। আর ইনো সমানও বুঝা যায় তাজ স্টোর খোলা। মানুষে হামাইরা, তারা এসেনশিয়াল বাজার তারা করা এই দোকান থাকি। আরও একটা দোকান খোলা দেখা যায়, তারার অফ লাইসেন্স একটা। আচ্ছা, অনেক আছে প্রেম কারি হাউস, বালতি হাউস, সকল বন্ধ দেবদা। আমরা যাইরাম, দেখরাই আমরা ব্রিক লেনর মাঝে আমরা আস্তে আস্তে যাই, গাড়ির পাসও দিলাম, one way street. সামনে দেখা যায় এক মহিলা বেটি, তাইনও এক্সারসাইজ কররা, তাইন রান কররা। আর আমরা আস্তে আস্তে যাইরাম সাইকেলর মুখে, সাইকেল দিয়া আস্তে আস্তে যাইরাম। তো দর্শক ভাই বইনাইন, আজকে আমার সাথে আপনে আছো সিলেট টু লন্ডন। আমরা যাইরাম আস্তে আস্তে ব্রিক লেনর মুখে, মাথাত মুখে। আমরা বারাই যাইমু বেথনাল গ্রিন রোডর সামনে। আমি আপনার সাথে আছি, আব্দুল্লাহ ভাই, আমরার লন্ডন, ইস্ট লন্ডনে দেখাইবার জন্য। তো দর্শক ভাই বইনাইন, আমরা তেবরা যাইরাম আস্তে আস্তে। তো সকল দোকান তো পুরা বন্ধ লাগে। এখনো গাড়ি আইরা আস্তে আস্তে আমার পিছে, তার অবভিয়াসলি পাস দেওয়া লাগবো। তো দেখউক্কা, আমরা যেনে ইস্ট লন্ডনর অবস্থা, ব্যবসা নাই, ব্যবসা আছে বাট কিন্তু তারা খোলা নাই। ও কথা আমি আপনারে বুঝাইতাম চাইরাম। দেখউক্কা, আরো আমার পিছে আর কত ব্যবসায়ী আছইন, বন্ধ সকল। আরেকটা আমরা একটা রেস্টুরেন্ট আমরা দেখতাম পারি খোলা, বেগেল দোকান, তারা মাশাআল্লাহ তারা তো বোধহয় ব্যবসা করা। ওয়ালাইকুম সালাম রহমতুল্লাহ বরকাত। ভালা নি ভাই সাব? আলহামদুলিল্লাহ ভালা, আপনে ভালা আছইন নি? আপনে আজকে এক্সারসাইজর লাগি আইছইন নি বারা? না, এমনিও বারাইছি ভাই দিয়া। ওকে, কিলা লাগে আজকে আপনার? আসলে তো অবস্থা তো খারাপ, বুঝরা তো। পরিস্থিতি খারাপ। সরি, আমরা তো কিছু ফাঁক লাগবো। সরি, আমরা অভ্যাস অই গেছে, আমরা তো বাঙালি ভাই, আমরা কিছু হান্দাত, আমরা যারা আমরা বাংলাদেশও দেখি, আমরা হান্দাত হান্দাত থাকরাম, আমরা লন্ডনর মাঝে ওলা, বাট হান্দাত থাকরাম। আমরা কত ওখানে হান্দাত নাই। বাঙালি ওখানে থাকি, কেন আমরা বাঙালি এরিয়া। ইয়েস ভাই, আপনার নাম, সরি? আমার নাম হইলো এনাম। এনাম। তো thank you Enam, আপনে বারাইছো, আমরা কিছু এখন ফাঁক রাখরাম, বাট ঠিক আছে। আমরা এটা কি, এটা সিলেট টু লন্ডন? জি, আমরা সিলেট টু লন্ডন পেজে। আপনার আছো? দেখছি maybe. Maybe, maybe. But thank you Enam ভাই, আপনে বারাইছো, আপনার ঘরর কান্দাত আছি। আজকে আমরা ব্রিকলেন থাকি আইরাম। বাট প্রবলেম অইছে কিতা জানো নি? আমরা বাঙালি অকলে বুঝরাম, বাট পার্কো গেলে আপনার সারা সাদাইন অকল। Yes, true. True. Lockdown অইছে কিন্তু আসলে জি অয়, জি অয়। বাট অবস্থা খারাপ। জি অয়, সত্যি কথা কইরা এনাম ভাই। তারপরও আমরা বাঙালি যারা ফ্যামিলি, ইটা আসলে দেখরাম না আসলে পার্কর মাঝে আজকে। পার্কো আমরা অত দেখরাম না। আজকে পার্কো গেছিলাম সকালে, পার্কো আমরা অত দেখরাম না। তা আমরা নিজ থাকি যদি সচেতন না থাকি, তাইলে আমরা কিলান থাকি? ও যে একটা দেশ, সিভিলাইজ কান্ট্রির মতো দেশো, তারা কেউ মানে না, যেলা মনে করে ওলা আটে। আপনে অনো যাইয়া, আপনে অনো গিয়া গেছে করা, পার্কো গিয়া বইয়া এখন স্ট্যান্ডও রাখরা। তে আপনার লকডাউন মানা অইলো নি? তখন আমরা চেয়ার ওখানে কিন্তু স্প্রেড হয়, এভরিডে মানুষ মারা যায়। তারপর বুঝা যাইছে না, আজকে তো অনেক ভালা ওয়েদার। মানুষ 21-র উপরে গেছে কি? ওই, ওই। ও কারণে মানুষ বারাইরা। তা আমরা যত পারা আমরা, আমি তো বারাইছি এক্সারসাইজ করার লাগি, ডেইলি এক্সারসাইজ। তারপর আমরা সিলেট টু লন্ডন, তারে দেখাইবার লাগি আমরা ইস্ট লন্ডন অবস্থাটা কিলা আজকে। বাট খুশি যেন আপনারা দেখে কিছু মাতাইরাম এনাম ভাই। জি ভাই, দোয়া করবা আপনারা সবর লাগি, আল্লাহ সবরে হেফাজত করতা। Thank you. আর ভালা থাকি, আর আল্লাহর কাছে দোয়া করিও। জি ভাই, আল্লাহ thank you, শুক্রিয়া। Thank you ভাইয়া। আসসালামু আলাইকুম। তো দর্শক ভাই বোন, আমি কিছু বাঙালি ভাইরে পাইছিলাম এনাম, আমরার ব্রিকলেইনর মাঝে, আগর ব্রিকলেইনর নাই আসলে। যারা আমরার বাপ চাচাইন্তে আগে যারা কিলা গেছইন, কাম করছইন, এনজয় করছইন, এই ব্রিকলেইন এখন নাই। তো একটা দোকান খোলা আছে, বেগেল শপ। আমি আপনারে দেখাই উপরেদি। আমি যেলা কইছি, বেগেল শপ, মানে এই দোকান খোলা অইছে 1855, সো 1855। তো প্রায় 170 বছর উপরে এই দোকানটা তেবদা খোলা, মাশাআল্লাহ। তো এনে বেগেলর এনে খানি রুটি খানি আর কি, বেসিক্যালি। তো এনে স্যান্ডউইচ খাওয়া যায়। তারা তেবদা ব্যবসা হান্তা কররা। আচ্ছা, আমরা চলি। তো এখন ও দেখতে অনেক আরেকটা স্যান্ডউইচর দোকান, সাবওয়ে, বা তার একটা ন্যাশনাল একটা চেইন, তার অবভিয়াসলি বন্ধ করা আছে না। এখন আমরা সিধা যাইরাম গাড়ির পরে। আমি এই ডাইন সাইড যাইমুগি বেথনাল গ্রিন রোডর মুখা। এখন আমি একটু স্পিড লইলিমু, কেনে ইনো বড় রাস্তাত আইছি। আইনা সমান জিনিস। আসলে এই রকমও অত নিরাই সিরাই নাই আমরা লন্ডনর মাঝে। ক্রিসমাস দিনও ইলা আমি দেখি না অত নিরাই, বা আইজকে নিরাই আছইন। At least Christmas দিনও দোকান রেস্টুরেন্টও খোলাও আছে, যারা কাস্টমাররা খানি খাবাইতো চাইরা, ইটিং ইনো বয়া। বাট এই যে করোনা ভাইরাসর লকডাউনর কারণে কোনো রেস্টুরেন্টও খোলা থাকের না। তো সব ভাই বোনাইন, আমি এখন আমরা বেথনাল গ্রিন রোডো আছি। শুধু এখন দুই দোকান খোলা আছইন, তারা মনে করিলাউকা তারার এসেনশিয়াল দোকান। ও আরেকটা এসেনশিয়াল দোকান অনো আছে ন, lime house super store, না হালাল খানি বিক্রি অয়। আমরার বাঙালি এক দোকান লাইম হাউসর মাঝে। আর এখন আমার বাম সাইডো দেখতা পারবায় মধুবন বন্ধ, তারপরে ফুলকলি একটা আছে বন্ধ, এনো একটা আছে একটা E2 mini market of licence, N essential দোকান, এই দোকান খোলা আছে। আর আমরাও দেখি অনেক, আমরা যে যারা fast food, fried চিকেনর দোকান, এক সময় আমরা খোলা দেখতাম পারি, আর এক সময় আমরা বন্ধও দেখতাম পারি। তো অনেকটা আছে ফেভারিট ফ্রাইড চিকেন আর রিবস, ও দোকান বন্ধ। বা তারা চাইলে তারা শুধু খালি টেকওয়ে দিতে পারইন। বা কিন্তু তারাও হিসাব করিয়া দেখছইন যেন তারার ব্যবসা ক্ষতি অইব যদি তারা খোলা থাকইন, তো তারা বন্ধ। অনো দেখতে পারবা না টেস্কো একটা, বেথনাল গ্রিন রোডে একটা টেস্কো, মানে সুপার স্টোর, মানে এখানো দরুরি দোকান, কিন্তু ও দরুরি দোকানর মাঝে দেখতে পারবা না লাইন একটা আছে, ও লাইনো যেন মানুষে যেন বাছাইরা যেন হামাইতো চাইরা ও দোকানর ভিতরে, ও লাইন তারা বাছাইরা লাইনর মাঝে তারা ওয়েট করা আছে না। তারপরও মানুষে 2 মিটার ফাঁক অইয়া রাখরা, 2 হাত ফাঁক অইয়া রাখরা এখানো। পাক্কা লাম্বা লাইন অই গেছইন। আর এই সুপার স্টোরর মাঝে বেশি মানুষে হামাইবার দিতো নায় এক লগে। আর তারা হামাইবার দিরা, বাট ইটা হামাইবার দিরা যে কন্ট্রোল অইয়া হামাইয়া দিরা। দর্শক ভাই বইনাইন, এখন আমরা বেথনাল গ্রিন রোডো আছি তো বোধ। আমরা যাইরাম আইজকে ইস্ট লন্ডন মুখা, যতখান জাগার আমি আপনারে দেখাইতাম পারি, অতক্ষণ আমি আপনারে দেখাইতাম চাইমু। ও একটা দোকান আছে, super store, super store নায়, ছোট একটা super market, line আছইন বারা। অনো একটা টেকওয়ে বুঝা যায় এখানো আছে না, ইন্ডিয়ান মশালা, হোমমেড ইন্ডিয়ান আর বাংলাদেশি ফুড, তারা খোলা আছইন। তো তারা এখানো দেখতে পারো ইন্ডিয়ান মশালার দোকান খোলা আছইন আজকে রবিবারে। তো দর্শক ভাই বইনাইন, আমরা তেবুদা আছি না বেথনাল গ্রিন রোডো। আমরা যাইদনে Bethnal green tube স্টেশনর ধারো। আলহামদুলিল্লাহ, আমি মনে হয় একটা ভালা জিনিস, যারা আমরা বাঙালি দোকান, ছোট ছোট দোকান আছইন, তারাও খোলা আছে, হাট বাজার খোলা আছইন তো বোধ। আমরা বাঙালি বাজার দোকান, বাজার করার দোকান খোলা আছইন। তো মোটামুটি, আসসালামু আলাইকুম ভাই সাহেব, আইউক্কা? আলহামদুলিল্লাহ, ভালা নি আপনে? মাশাআল্লাহ। Good to see you guys open, bro. তো দেখতে পারা হাট বাজারর দোকান খোলা আছইন এখানো, আমরা বেথনাল গ্রিন রোডর মাঝে। যারা সুপার মার্কেটে কাজো আছইন, স্পেশালি আমরা বাঙালি দোকানদাররা, মাশাআল্লাহ, তারার দোকান তেবুদা খোলা আছইন। আসসালামু আলাইকুম মামা। আমার মামা একজন পাইছি। মামা কিছু এক্সারসাইজ কররাম আইজকে। আর ও ভাই আইয়া দেখরাম যারার দোকান খোলা আছইন, স্পেশালি আমি বুঝা যায় মামা, আমরার বাঙালি দোকান খোলা, মাশাআল্লাহ। তো সকল কমিউনিটির মাঝে সার্ভ কররা, আমি মনে কররাম। তো একটা কিছু তুলে ধরাম আমরার ফেসবুকর মাঝে, সিলেট টু লন্ডন পেজো। তো আপনে ভালা আছইন নি, মামা? অয়, তোমার ইগে কিতা করে বা? আমার যে আছইন ভালা। ইগরে বিয়া দিলাইতাম। বাইরে দেখছিলাম বে, অনেক তো বাক হইছে। জি, এখন 60 বছর হইছে। তো মামা, কিছু কইতা নি আপনার ভিউয়ার্সরে? না, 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 ঠিক আছে, ঠিক আছে। আচ্ছা, তো দর্শক ভাই বইনাইন, মামারে পাইলাম, তারপরে মামারা আছইন ও দোকানর সামনে, বেস্ট চয়েস দোকান। এখন ও দোকান খোলা আছে নি মামা? আমরার গাঁও মনে হয় দেখতে লাগে, না? বালাইলা দেখি কে। যে নিজর ফরখানতে দেখা যায় না। আচ্ছা। আব্দুর রহমান ভাই হালা। হালা নি? মাশাআল্লাহ। তো মামু বেটা। মামা নি আমার? ও। মাশাআল্লাহ। আচ্ছা। ও তোর, ও ফাতেমার মামু। ফাতেমার মামু, আচ্ছা, আচ্ছা, আচ্ছা। আমি তো জানলাম না, আচ্ছা। Thank you. তুমি জানতা আমার তো কেউ কইরা নাই। আচ্ছা, আচ্ছা, চাচা, সরি চাচা, আমি আপনারে পাইছলাম আমার পাবলিক রাস্তা। তো দেখা অইবো না চাচা, আমি একদিন যাইমু না আপনার ঘরো পরিবার লইয়া। Thank you মামা। ওকে। দেখা অইবো। তো আমি, ওয়ালাইকুম সালাম। তো আমি অনেক খুশি আমার মামারে আইজকে পাইছি, আর মামা আমার এক কুটুম আমরা মিলাই দিছইন আইজকে। Thank you. আমার মামা থাকইন বেথনাল গ্রিনো। এখন আমি মানষর রাস্তা থাকি ছাড়ি আমি আইডনে গাড়ির রাস্তাত, সাইকেলর রাস্তাত। ও আরক টেস্কো, বা কিন্তু ই টেস্কো ক্লোজ অই গেছইন, তারা মনে হয় একটু সকাল ক্লোজ অইন, আজকে ক্লোজ অই গেছইন তারার। আচ্ছা, আমি কিছু কমেন্টও পড়লাম। আমার আতো সব কমেন্ট পড়তাম পারতাম নায়, বাট দিলদার মিয়া লেখছইন, লন্ডন কেন গজার আলী ভাই? আচ্ছা। আর বদরুল আলম মুস্তাফা, আসসালামু আলাইকুম bro, what equipment you using, camera, etc.? Could you send me the link, please, bro? Thank you, make dua. Brother, I'm using a gimbal and a wireless mic. আপনে যদি ইবের মাঝে যদি সার্চ করউক্কা, তে আপনে পাইতা পারবা। গিম্বল আর ওয়্যারলেস মাইক। তো দর্শক ভাই বইন, অনেক একটা ফার্মেসি বুটস, তারা বন্ধ। আর ম্যাকডোনাল্ডস রেস্টুরেন্ট অবশ্য তারও বন্ধ। অনেক একটা কিউ দেখতে পারবায় ওখানে আইসল্যান্ডও, আইসল্যান্ডর মানুষর কিউ ধরছইন। আজকে তো গরম দিন, আর আজকে তো আইসল্যান্ডো বালা আইসক্রিম মিলা যায় আইসল্যান্ডর মাঝেও, কিন্তু তারা বাক্কা সময় আপনে কিউত মাঝে হামাইয়া আপনে বার চাওনি লাগবা, আপনে যদি দোকানর ভিতরে যদি বাজার যদি করতে চাও। আচ্ছা, আর অবশ্যই যারা মনে হয় তারা বেটিং শপ ইতা বন্ধ আছে ন। তো এখন আমরা আইছি আমরার বেথনাল গ্রিনর কান্দাত, Bethnal green underground স্টেশনের কাছে। অনেকবার যে এমুখে আইলে ভিড় থাকেন, আজকে কোনো ভিড় নাই। ও দেখউক্কা, Bethnal green road কিলা আজকে, বেথনাল গ্রিন জংশনও। আমি এখনো কিছু, ও আমার পিছর, ও ভাই, বেথনাল গ্রিন রোডও। এখন আইছি চার্চের সামনে। আর আমার ডাইন সাইডে অইছইন গিয়া the Stairway to Heaven। যারা যুদ্ধ সময় এখানো মানুষ আন্ডারগ্রাউন্ডে যারা মারা খাইছইন, তারা আন্ডারগ্রাউন্ডে বোম ফুটা অইছইন, তারার নাম ও সিঁড়ির মাঝে লেখা পা। কিন্তু ই সিঁড়ি মাটির লগে নাই, ই সিঁড়িত যায় উফরেদি। ও হারর নাম অইছে গিয়া স্টেয়ারওয়ে টু হেভেনর নাম দেওয়া অইছে। তো দর্শক ভাই বইনাইন, আমি আছি আপনার সাথে আজকে সিলেট টু লন্ডন, আব্দুল্লাহ ভাই। আমি দেখাইরাম আপনার ইস্ট লন্ডনও কিলা কোয়াইট আজকে। এখন বাত্তি খান তো হস্য অই গেছে, আমি এখন থানমারি যাইরাম। একটু উসে এখন যাইগি তনে, কেনে হর আমার গাড়ি আছে। আর এখন আমরা এখন যাইরাম কেমব্রিজ হিথ্রো মুখা। ও Bethnal green library দারো মানুষ ফাঁকা আছে ন। তারা খেলরা, বাস্কেটবল খেলরা। আসলে ইটা নিষেধ, বাট মানুষে খেলরা তেবুরা। নিষেধ অইছইন গিয়া, সরকারও নিষেধ দিরা, বাট মানুষে খেলরা তেবুরা। হ্যাঁ। এখন আমরা আইরাম ব্লাইন্ড বেগার পাবর মুখা, হোয়াইট চ্যাপেলর দারো। আমরা আজকে হোয়াইট চ্যাপেল ক্রস অইয়া আমরা যাইমুগি আপনার সাধুয়ালা মুখা। আর সাধুয়ালা মুখা গিয়া আমরা দেখতাম পারমু সেম সিচুয়েশন, আমরার বাঙালি দোকান খোলা থাকবা। আর অনে দেখতে পারবো অনেক চ্যারিটি আছে না, 40টা ফার্ম বন্ধ, ফার্মেসিও বন্ধ আছে, শুধু সুপার মার্কেট খোলা দেখা যায়। তো দর্শক ভাই বইনাইন, সামনে আমরা দেখতাম পারমু হসপিটাল, বড় একটা বিল্ডিং, হাসপাতাল। সকলর লাগি খোলা আছে অবশ্যই, ই ইমার্জেন্সি সিচুয়েশনের মাঝে। সো, আমরা আইরাম হোয়াইট চ্যাপেল মুখা। আমি আছি সাইকেলর উপরে আজকে, কিছু আপনারে দেখাইবার লাগি, আর অবশ্যই আমি এক্সারসাইজ করলাম দুইটা। আরও দোকান বন্ধ। বলে সেইন্সবারিজ আছে, সেইন্সবারিজ মাঝে কিউ আছে ন, বাট এখন আজকে রবিবার, তারও মনে হয় আজকে সকালও বন্ধ অইছে না। আমি এখন ক্রস করলাম হোয়াইট চ্যাপেলর মুখা। এখন আমি ধরছি সিডনি স্ট্রিট। Sydney street. It's very, very quiet. Too quiet. একটা জিনিস আমি আপনারে এখনো দেখাইতাম চাইমু, শেখ মুজিবুর রহমানর statue, father of Bangladesh nation, Sheikh Mujibur Rahman. তো তার আসলে এক গার্ডেনর মাঝে আমরার বঙ্গবন্ধুর মহব্বতর লাগি ও স্ট্যাচু খানটা দেওয়া অইছে। সে অনেক সুন্দর, মানুষের মায়া লাগি, আমরার বঙ্গবন্ধু মায়া লাগি এখানো একটা স্ট্যাচু দেওয়া অইছে নিজর গার্ডেনর মাঝে। সো, তো কিছু দেখাইলাম। এখন আমরা সিডনি স্ট্রিট হিবা ধরলাম। অনো কনস্ট্রাকশনর কাজ, ঘরাইন মালানি, এখত জাগাত কাম তেবদা চলের, এখত জাগাত কাম বন্ধ অইছে। আর অবশ্যই ইটা স্টিলর দি স্ক্যাফোল্ডিং, আমরা লন্ডনর মাঝে ইটা বাঁশর দি নায়, স্টিল the তারা স্ক্যাফোল্ডিং করইন। সো, আসলে আমরা হসপিটালর ধারো আছি। আর হসপিটাল এখনো যাইরাম না, না, সিডনি স্ট্রিট ধরলাম, তে বোধ মাহারিন বেটিন্তর কাপড়র দোকান বন্ধ। সো, এখন আমরা কমার্শিয়াল রোডর কাছে আমরা এখন বাড়াইমু, আর আমরা শাডওয়াল ধরমু। আমি আছি তো আমার সাইকেলর উপরে। The Alauddin Sweets. Alauddin দোকান বন্ধ। ভাই, আইরাও ভাই। ফেস মাস্ক পিন্দা আছইন। তো বাসে ওবায়দি যার, হলুদ রঙর বাস। এখন লাল রঙর বাস, লন্ডনর স্ট্যান্ডার্ড রঙর বাস পাসও করছইন না। আচ্ছা, খুশরিয়া দোকান, cash and carry, তারা আজকে দেখি বন্ধ। সকল সময় আমি দেখি না আমরা বাঙালি দোকান বন্ধ বা খুশরিয়া বন্ধ, মানি ট্রান্সফার দোকানও বন্ধ, ট্রাভেল এজেন্সি বন্ধ, ডেকোরেটর দোকান আজকে রবিবার, তারও বন্ধ হতা থাকবার, স্পেশালি গড়ি আমরা লোকাল 4টার সময় অইছইন। লাগা আছইন সেইন্সবুরিজ, সেইন্সবুরিজ লোকাল দোকান, তারা সুপারমার্কেট, তারা অন্য মানুষ অন্য লাইন ধরি তারা আছইন, তারা দোকানর মাঝে হামাইবা। পেশেন্ট অইয়া তারা 2 মিটার ফাঁক রাখিয়া তারা যাইরা। আর আমি এখন রাস্তা আনতে ফারাইয়া আমি শাডওয়েলর ভিতরে আমি ঢুকমু। মানুষর গাড়ি তো মাঝে তারা যাইরা। এখন চান্স পাইলে আমি রাস্তার মাঝে ঢুকি যাবো। ওকে, তো আমি ওয়াটনি মার্কেট আমি হামাই যাবো ওখানে। আচ্ছা, আমি এখন তো সাইকেল আছি, বা কিন্তু আমি জানি মানুষ এখন ওয়াটনি মার্কেটো নাই। আমি সাইকেল দিয়া এখন তারা আমি যাইমুগি। আর নর্মালি আমি সাইকেল দি যাইতাম নায়, কিন্তু মানুষে কষ্ট দিতাম চাইরাম না। তো এখন সাইকেল গেলে আমি মনে করি কোনো সমস্যা অইতো না। এখানে আপনি তো দেখছো যে না আমরার ইস্ট লন্ডনর কিলা অত নিরাই সিরাই আছইন। ও দেখউক্কা, ওয়াটনি মার্কেট। এখানে নিরাই। আইসল্যান্ডও বন্ধ অই যার। আর না তারা 5টার সময় বন্ধ অই যার। আর অনেক দোকান আছইন বন্ধ। ওয়াটনি মার্কেটো। ও দেখতে পারো যে না, অনো বাংলাও লেখা আছে। ওয়াটনি মার্কেট। শুধু এক দোকান ওয়াটনি মার্কেটো খোলা আছইন, মনে কররাম প্রিয় বাজার। তো প্রিয় বাজারর দোকান খোলা আছে, দেখা যায়। আমরা বাঙালি দোকান তারও খোলা আছে। আসসালামু আলাইকুম ভাই সাহেব। আলহামদুলিল্লাহ, ভালা নি আপনে? আপনার তো তুলছিলাম গত সপ্তাহ, দেখছিলাইন নি আপনে? বালা, বালা, বালা মানষে দেখছইন। জয়, জয়। আজকে কিছু তুলরাম। ভিতরে তুলো না, দেখো না দাম টাম। দাম দেখো, দেখে দাম। খালি দেখরাম আজকে আমরা ইস্ট লন্ডনে কোন দোকান খোলা আছইন, কোন দোকান বন্ধ। বাইরে থাকি আজকে তুলিয়া আরছি আকি। তো আপনার দোকান মাশাআল্লাহ খোলা আছইন? খোলা আছে, প্রাইসও ঠিক আছে, সকলটা ঠিক আছে, খালি বেরির দামটা কমছে না এখনো, 549। আচ্ছা, তো ওকে, 549। Yeah, still okay. বেরির দাম মোটামুটি তো ওটা সমস্যা লাগি ঠিক আছে। যদি না কমায় তো কিচ্ছু করা হতো না। 549 তো তুললেন যাও ভাই, কোনো অসুবিধা নাই। ঠিক আছে, আমি খুশি যেন ভাই সাহেব, আপনে যেন খোলা যেন আছো। হয়, ঠিক আছে, ইনশাল্লাহ। আর তুমি বালাইলে তো তুলিয়া নেও, আর কইও, বুঝছো নি? আর আমরা প্রাইস এখানে very good price, কাস্টমারও হ্যাপি, কোনো অসুবিধা নাই, বুঝছো? আপনে যেন খুলছো যেন, ওটাও লাখ লাখ শুক্রিয়া আসলে। ওকে, thank you. তো thank you ভাই সাহেব, শুক্রিয়া। তো দর্শক ভাই বইন, দেখউক্কা যে দোকান আছইন, প্রিয় বাজার, প্রিয় বাজার দোকানখান তো তেবদা খুলা আছে না। তা আসলে আমরা লাকি, আমরা যারা বাঙালি ব্যবসায়ী আছইন, তারা কষ্ট করি তাও তেবদা আপনার লাগি খুলা আছে না আপনার লাগি। সো ওটা আসলে অনেক ভালা জিনিস। আমরা শুধু খালি আমরা বাঙালি কমিউনিটি লাগি নায়, আমরা সকল ইস্ট লন্ডনের কমিউনিটি লাগি তারার একটা সার্ভিস আছইন খোলার লাগি। আসসালামু আলাইকুম, ভালা আছইন আপনি? আপনি বাজার করাত নি আজকে? মাশাআল্লাহ। আচ্ছা। কত রিজনেবল ওখানে আছে। এক্সেলেন্ট। আচ্ছা, প্রাইস লাগি না, আপনি যেন দোকান যেন খুলা পাইছইন, ওটা আপনার লাগি খুশি। ইয়া, আলহামদুলিল্লাহ। ইয়া, ভেরি গুড। তো ভাই আমার লগে এগ্রিও আছইন। তো ওয়ালাইকুম সালাম, thank you ভাই সাহেব। তো দর্শক ভাই বইনাইন, দেখছো যেনে যত দোকান আমি আপনারে দেখাইরাম, মেজরিটি বাঙালি, নাইলে বড় ন্যাশনাল দোকান, তারাও খোলা। How you doing, brother? তখন বা যারা মনে করউক্কা, যারা অত জরুরি নাই, তারা বন্ধ। মাশাআল্লাহ, আজকে দেখলাম একটা মিষ্টি দোকান মনে হয়, আসসালামু আলাইকুম, একটা মিষ্টি দোকান খোলা আছে মনে হয় আজ। ভাইসাব, ভালা আছইন নি আপনি? আপনি দেখি একলা একলা মাররায়। মাশাআল্লাহ, very good, thank you. আসলে আপনি যেন খোলা যেন একটা সার্ভিস দিরায় সকল কমিউনিটি মানুষর লাগি, it's very good. But মনে করলাম তেবদা আপনার বিজনেস আগর লাখান নাই যেন। সাপ্লাই নাই তো, মাল নাই, যার কারণে সাপ্লাই ইয়ে নাই। মানে মিষ্টি সাপ্লাই আইরা না। তার ফ্যাক্টরি মাল আইরা না মনে হয়। ও সমস্যা, আপনার তো ফ্রেশ ডেয়ারি মাল। তো আমিও দেখছিলাম আজদাত মাঝে তারা সেলও দিছইন, তারা মিষ্টি মনে হয় মানুষে দাওয়াতে নিরা না। তা আপনি এক কাম করে, আপনি অন থাকি নিলাউক্কা। নাই, আমার শেষ, সব শেষ। তেমন মানুষে নিতো চাইরা নাই নি? চাইরা, মানুষের চাহিদা আছে। জিনিস নাই তো। আমরা তো মিষ্টি খাওয়ার লাগি, আমরা তো টান আছে। ও সমস্যা। তো ভাই, আপনার নাম? জামালউদ্দিন। জামালউদ্দিন। আর আপনি আছো আলাউদ্দিন সুইটস। আলাউদ্দিন সুইটস আছে। Watney market. Watney মার্কেটো। শুধু দুই তিনটা দোকান খোলা ওয়াটনি মার্কেটো। আপনার যারা বাঙালি দোকান সকল খোলা, মনে করলাম। খোলা আছে, প্রিয় বাজার খোলা আছে। আর ইয়ে খোলা আছে। প্রিয় বাজার খোলা, আপনার আলাউদ্দিন খোলা, আর আমরা পিছে একটা ইটালিয়ান ক্যাফে, বাঙালি ইটালিয়ান ক্যাফে দোকান খোলা। তার আজকে এখন দেখিলিমু। এখানে লন্ড্রিজ খোলা আছে এখন। আর লন্ড্রিজ, তার আসলে লন্ড্রিজ তো এসেনশিয়াল, মানুষের কাপড় ধোয়ার একটা সার্ভিস করা লাগে। আর অবভিয়াসলি আইসল্যান্ড খোলা পায়, এখন তারা বন্ধ হয়ে গেছে। তারা গ্রোসারি। লন্ড্রিজে ইয়ে না। কাপড় ধোয়া। আচ্ছা, ও সরি, কাপড় ধোয়া লন্ড্রিজ আছইন। তো তার সুপারমার্কেট ছোট হোক, বড় হোক, তার মোটামুটি খোলা আছইন। বা সকল সুপারমার্কেট আমরা দেখলাম না খোলা, খুচরা মার্কেটও দেখছি বন্ধ। তারা একটা ডিসিশন নিছইন। তো thank you ভাইসাব। ওকে ভাই। তো ভাইসাবর লগে কিছু মাততাম পারছি যেনে খোলা আছইন মিষ্টির দোকান আমরা ওয়াটনি মার্কেটো। আর একটা দোকান অনো একটু খোলা আছইন, ওয়াটনি cafe, Italia cafe. আসসালামু আলাইকুম। ও বাঙালি একটা ইটালিয়ানর ক্যাফে, অনো আছইন ওয়াটনি ক্যাফে, তারাও এখন খোলা। বা তারা মানুষর খেদমত করার লাগি তারা খোলা অইয়া রাখছইন, আমি মনে করলাম। জানলাম না যদি তারা ডেলিভারি করইন নি, তারা কোনো ডেলিভারি দেইন নি। তাই এমনি খোলা আছইন, মানুষের চা খাইবার লাগি, চা নাস্তা খাইবার লাগি। তো অনো বুঝা যায় যে চা খাইবার লাগি, স্পেশালি আপনার বাঙালি ইটালিয়ান কমিউনিটি লাগি, তারা একটা জো আছইন, তারা অ্যাটলিস্ট বার অইয়া একটা চা খাইতে পারবা, না অ্যাটলিস্ট একটা কিছু তারা স্ন্যাক করতে পারবেন। যারা স্পেশালি যারা মনে করউক্কা, যারা মনে করউক্কা তারা ডেলিভারি কাজো আছইন, তো তারার লাগি একটা খানি খাওয়া লাগে, তো অবশ্যই তার একটা দোকান খোলা আছইন এখানো। ভাই আছইন না, আছইন অনো কাম করা, তো ভেরি গুড। তো অবভিয়াসলি ইটিং খাওয়ার নিষেধ। তো যাই হোক, এখন আইরাম আস্তে আস্তে আমরা শাডওয়েল বাজারো। লন্ড্রি একটা খোলা আছে, অবভিয়াসলি। আর এখন চ্যাপম্যান স্ট্রিটর ধারো এখন আইছি। ও underground, Shadwell Underground, so overground DLR line. অনো মিট বাজার, অনো মাংস বালা ব্যবসা অইরা, মিট বাজার এখানো আছে না। সকল দোকান খোলা নাই তো বোধহয়, সকল মিষ্টি দোকান খোলা নাই। কাঁচা বাজারর স্টোর রুম এখানো আছে না। নয়া বাজারো মোটামুটি মানুষ আছইন ব্যবসাত, বাজার কররা। ও কাঁচা বাজারো মানুষ ব্যবসা কররা আছইন, শপিং কররা। তা আপনার আসলে বুঝা যায়, যেলা আমি আপনারে কইছি, আমরার বাঙালি দোকান মোটামুটি খোলা আছইন, বিজনেসর লাগি, কমিউনিটি লাগি। ধনিয়া 2 আটি 1 পন 25 পেনি। শাকও আছে ন, 2 আটি 1 পন। ছোট আলু বস্তা 2.5 পন করিও। না, কাঠলর দিন আইছে, আমরা লন্ডনো লাগি। কাঠলর কেজি দাম আছে, 1 কেজি 3 পন 99। মজা আছে। মজা আছে নি ভাইসাব? তো এখন আইছইন আমরার কাঠল। বাট ফ্লাইট আইরা নি, আমরা দেশ থাকি সেইটা আরেকটা জিনিস। ফ্লাইটও আইরা না, মাল আগর লাখান যে মাল আইতা, এখন সমস্যা অইবো, স্পেশালি আমরার ফানর লাগিও। ফান নাই ভাই। ফান নাই নি? নাই দুনিয়াত। যারা বাজারো আইছইন, পেটো কইরা ফান নাই ও বাজারো। আলহামদুলিল্লাহ, ভালা নি আপনে? আপনে কিতা আইজকে আনছো, আইজকে ভাই? ভাই, আমি লাল শাক লইছি, আর আপনার মুখি লইছি, বুঝছেন নি? লাল শাক আর মুখি লইছি। Very good. But no, like, enough stuff coming, like vegetable, everything like crisis is very less product coming from Bangladesh because of coronavirus. আপনে ফান খাও নি ভাইসাব? ভাইসাব, আমার ভাবি ফান খায়। তাই অর্ডার দিছইন আপনারে, নাই নি? I just came to the shop, there is no pan in the shop. শুনছিলাম ফানর দাম তো 1 কেজি 30 পাউন্ড কান্দাত আছিল। আছলো নি? ইয়েস, তো এখন যদি নাই তো এখন নাই। এখন তো নাই, তো এখন যদি চাইলে তো আমি আছলাম কাঁচা বাজারো, কাঁচা বাজারো কারণ নাই। তারা যখন কাঁচা বাজারো নাই, তারা কইছে, "ভাই, I can't find anywhere because this is the main shop." Yeah, yeah. তারা মেইন অইলো, বুঝছেন না, আপনার হাট বাজারর মেইন অইলো, কাঁচা বাজার অইলো মেইন আপনার ভেজিটেবল অইলো। অয়, অয়, অয়। আড়ত থাকে। Yeah. তো শুনলাম যে ফ্লাইটর সমস্যা লাগি, বিমান যেন আইরা না, ও কারণে কাঁচা মাল না, ফান আইতে পারইন না। So this is the main problem, খালি ফান তো ঠিক আছে, মেইনলি বাস মানে some other vegetable as well. Crisis মানে আর না, আর এটা মানে যেটা আছে, এটা quality is not good. খবর পাইছিলাম যে 14 তারিখ থাকি ফ্লাইট বন্ধ আছে। আগে শুনছিলাম 7 তারিখ। তা till next Wednesday, এখন 14 তারিখও শুনলাম। বাট ই কনফার্ম করার নাই, বাট যতখান আমরা দেশর মাঝে খবর খান্তা পাইরাম, তারা এখন থাকি যদি ইন্টারন্যাশনাল ফ্লাইট যদি ছাড়ইন না, তো এইরকম আইতো না কার্গো মাল। কার্গো মাল, জি, জি। আর শুধু খালি আমরা বাংলাদেশ না, ইন্ডিয়াও মনে হয় এফেক্টও আছে না। জি, জি, ইন্ডিয়া, বাংলাদেশ, করোনা ভাইরাস, জি, ইন্ডিয়া, বাংলাদেশ এফেক্ট, পাকিস্তান, even Pakistan as well. Yeah. Sorry, bhai. I'm just have to reset this. Sometimes it goes a bit funny. So, okay, okay. Okay, bhai. So we're back again. So thank you, bhai, for giving আপনার বাজারর একটা কিছু সময় দিছে, আপনে কি কি জিনিস আনছো আজকে। জি, জি। At least আপনার মুখি থাই আপনে কিছু একটা ভালা একটা জিনিস খাইতে পারবো আজকে তো। জি, জি। কি জাত মাছ দি আপনে রান্ধাই না, এটা না তো জানি না, আই মাছ maybe. Yeah, yeah. জি, জি। Yeah, ছোট ছোট মাছ, নাই? Yeah, lovely. Very nice. ভাই, আপনার নাম? আমার নাম ফয়সল ভাই। ফয়সল, thank you Faisal for আপনার, আমরা সিলেট টু লন্ডন পেজে লাগিয়া আওয়ার জন্য। Have a nice holiday. Yeah, you too, brother. Yeah, and stay safe, brother. Thank you. Everyone stay safe, yeah, and make sure stay at home. Thank you. Don't go outside. If you're necessary, then you go, and if unnecessary, don't go outside. That's it. আমরাও কিছু ফাঁকও রাখলাম, চেষ্টা করি। আসলে 2 মিটার ফাঁক রাখি, স্পেশালি আমরা, but আপনে তো জানো, আমরা দোকানো হামাইলে, বাঙালি দোকানো হামাইলে অনেক কষ্ট আছে। কষ্ট আছে। And we're here in London, তো আমরা Especially Bengali shop or English shop is okay. Like if even big supermarket, Sainsbury and the other shop is okay, but especially Bengali shop, the problem is, yeah, it's difficult. Small. Yeah. যতক্ষণ আমরা চেষ্টা করি, যতক্ষণ আমরা হই, যে সময় আমরা বাঙালি হান্দাত আইলে, it's difficult. It's very difficult, yeah. So anyway, thank you, Faisal ভাই। তো কইব, okay. Thank you. ও, আমরা ও সালামও দিলাম ওলো। আমরা তো, how with the elbow, elbow দিয়া আমরা কিছু দুখ করলাম। No handshake, no handshake, with elbow. Nice one. Thank you, brother. Take it easy, yeah? Nice one. তো দর্শক ভাই বইন, ফয়সল ভাইর লগে কিছু কথা সুন্দর আমরা বলতাম পারছি আসলে, it's very good. Specially আর যে সালাম যেনে দিছইন, এলবো দি যেনে সালাম যেনে নক যেনে অইছে, it's very good as well. So this is really good. বন্দর বাজারও open. Open for business. আসসালামু আলাইকুম। ভালা আছইন নি চাচা? আপনে বন্দর বাজারো আছইন নি আপনে? মাশাআল্লাহ। তো খোলা আছইন? মানষে কাস্টমার হামাইতা পারইন। শুধু খালি বাঙালি কাস্টমার হামাইরা না, আমরার ইংলিশও আছইন, নায় নি চাচা? তো আমি যাইরাম বন্দর বাজার ফালাই লাল বাজার। লাল বাজারও খোলা। আমানি বাজার, ভেরি গুড, খোলা আছইন। আচ্ছা, কার্পেটর দোকান বন্ধ। কার্পেট তো এখন এসেনশিয়াল নায়, জরুরি জিনিস নায়, এখন তার বন্ধ আছইন। এখন যাইরাম আরক বাজারর মুখা। হালাল মিট বাজার খোলা আছইন। আর তারপরও মনে কররাম ভাই ডাস্টবিন লইয়া যাইরা, ফোর্কলিফট ট্রাকও। It's very good. Well done, brother. It's very nice. ভাই যাইরা, তো শেপর মাঝে যাইরা। এখন আমরা চ্যাপম্যান স্ট্রিট, আমরা একটু বসে যাই ইদানে। তারপরও সকল তারা দোকান ইউনিট অকল বন্ধ। এখন আমরা নিউ রোড আইছি। তো আপনে তো দেখতে পারছো, আমি কইরা পারে, আমরার বাঙালি দোকান খোলা আছইন ইসলাম মাঝে। আমরা কমিউনিটি ফরাত আছইন। ছোট ছোট দোকান খোলা, যারা এসেনশিয়াল দোকান খোলা আছইন। এখন দোকান সময় আমরা দেখতে পারি খোলা নাই। দেখউক্কা, এক সময় সাইকেল চালাইয়া যাইরাম, একটু কষ্ট আছে আসলে, ক্যামেরা আতো ধরাও লাগেও। অনে দেখতে পারো, বনফুল দোকান বন্ধ। কাবাবর দোকান বন্ধ। অনেক দোকান আছে, তেমন বন্ধ। কোন একটা দোকান আছে, Canon food centre, Bangladeshi স্টোর, খোলা আছে মনে হয়। অন্য মানুষে কিউ বারে আছইন, দাঁড়ানো আছইন। এনে পান বেচা অয় নি ভাইসাব? পান আছে নি আমার? মনে হয় পান আছে, পাইতে পারইন। এটা বুঝা যায়, এনে আমরা বাঙালি ভাইয়াইন্তে যেন কিউ যেন করছইন দোকানর সামনে, মনে হয় আছে পান আছইন, এর কারণে একটা কিউ আছইন বাড়া। আমরা নিউ রোডও আছে। তো আমরা সিলেট টু লন্ডন থাকি আমরা লাইভ দেখাইরাম এখন। ও ভাই হামাইরা দোকানও আছে। মানে একটা লিমিট আছে দোকানো খাওয়ার। দুইজনর মানুষে বেশি আর হামাইল যায় না, একটা লিমিটও। তখন একটা প্রাইমারি স্কুল অবশ্য এখনো বন্ধ। আজকে তো রবিবার বন্ধ, বাট আমরা সপ্তাহর মাঝেও নাই নি। নাই, দোকানো পান নাই, পান নাই। ভাই কইলিছইন ই দোকানো পান নাই। বাট ওরা মাইনষে কিউ লইয়া আছইন বারা। আল ইখওয়ান Fried Chicken and Grill Restaurant আর খোলা আছইন। টেকওয়ে তারা দিরা, লইরা, কাস্টমার হামাইরা, অর্ডার লইয়া তারা ঘরো নিরা খানি। আর সামনে বিল্ডিং অইছে একটা স্কুল। এখন ইউকে মাঝে সকল স্কুল বন্ধ। আর আমি আছি, লাইনো আছি। এ সময় লাল বাত্তি খান্তা খসো অই গেলে আমি টান মারি যাইমুগি। Recording the COVID, yeah? Yes, brother. ওকে, দর্শক ভাই বইনাইন, এখন যাইরামগি এখানে সামনে, নিউ রোডর সামনে দি যাইরামগি। আমি আছি সাইকেলর চবটা, সাইকেলর লেইনর মাঝে আছি। দর্শক ভাই বইনাইন, আমরা এখন হিব্বা, আমরা হোয়াইট চ্যাপেলর মুখা হিব্বা আইরাম। আমার পাক্কা এক্সারসাইজ আজকে অইছইন। আল্লাহ। ও দেখউক্কা। আর সাইকেল দি মানুষও যাইরা, এক্সারসাইজ তারাও কররাও। আর একটা ছোট দোকান, বাঙালি দোকান, variety discount store. বারা কিউ আছইন, মানুষ হামাইরা, লিমিট অইয়া হামাইরা। দোকানর ভিতরে মনে হয় প্রায় খালি দুইজন মানুষ হামাইবা, তারপরে দুইজন মানুষ বারাই, তারপরে আর দুইজন মানুষ হামাইতা পারবাও। বিকাশ দোকান। ওকে, এখন আমরা আছি, জংশনো আছি। ডাইনে আমার হোয়াইট চ্যাপেলর মেইন মার্কেট। আজকে তো মার্কেট তো কিচ্ছু নাই। আর আমি যাইমুগি, আপনার বামে যাইমুগি, ইস্ট লন্ডনর মসজিদর মুখা। ওকে, আম্বালা, একটা প্রিয় একটা মিষ্টি দোকান, তার তো অবশ্য বন্ধ। আমি সাইকেলর রাস্তা দিয়ে যাইরামগি হেব্বা। ও সাইকেল রাস্তা। বাইদি পাক্কা রইদও আছে ন। ডাইনে দিয়ে পেট্রোল পাম্প তো খোলা আছে। আর এখন আমরা এখন ইস্ট লন্ডন মসজিদর সামনে হিব্বার আইছি। এখন আমি মসজিদর সামনে হিব্বার আইছি। আমি আপনারে জানাইতাম চাইরাম, যারা আপনারা বারায় আছইন, খালি একটা মেইন রিজন লাগি আপনারা বারা থাকবায়, না শপিংও যাওয়ার মেইন রিজন, নাইলে যদি আপনার হসপিটাল যাওয়া লাগে, তো অবশ্যই যাইতে অইবায়। যদি না আপনার কাম যদি থাকেন এসেনশিয়াল, যারা আপনারা দেখরা ই ভিডিও, আপনার তো জানা আছে এসেনশিয়াল কি ওয়ার্কার কামটা হে করইন, আপনারা করবায়ও। আর অবশ্যই আপনারা যদি এক্সারসাইজ করো, তা আপনারা খুব কেয়ারফুল অই এক্সারসাইজ করবায়, আর টাইম মতো করবায়ও। আমি আজকে আপনার সাথে আজকে কিছু এক্সারসাইজ করছি, আমার ভালা লাগছে, আপনার লগে আমি কিছু লন্ডন হান্ডা দেখাইতাম পারছিও। আমি চাইমু আমরা যেখানো আমরা আছি, বাঙালি, নাগরিক, না প্রবাসী, সেফ অই থাকবায়, সকলে হেল্প করবায়, যে কোনো রকম আপনার হেল্প করবায়। আর ইনশাল্লাহ আমরা সবাই এই দুনিয়ার মাঝে আমরা এক অইয়া থাকমু। এখন আমরা আল্লাহ আল্লাহ করার দরকার, এখন আমরা আল্লাহ গেছে সকলে আই, আর আমরা বালা মতন আমরা থাকি, হেলদি অইয়া থাকি, হেলদি খানি খাই, হেলদি এক্সারসাইজ করি, আর আমরার দিলখানতা হেলদি মালাই আমরা আল্লাহর নাম দিয়া। তো ধন্যবাদ, আরেকদিন দেখা অইবো। আসসালামু আলাইকুম।